హలో ఫుడీస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎట్లున్నారు అందరూ, బాగున్నారా? సో నేను ఈరోజు చూపించేస్తుంది కెంట్ శాండ్విచ్ గ్రిల్ ఉంటుంది కదా. సో ఇది నేను ఆర్డర్ పెట్టా. సో ఎట్లా ఉంది, ఏంటి, దాని రిలేటెడ్ గుడ్ ఆర్ బ్యాడ్, అసలు ఎట్లా యూస్ చేయాలి, మొత్తం కంప్లీట్ వీడియో పెట్టా. అండ్ ఒక శాండ్విచ్ని కూడా అసలు మేకింగ్ ఎట్లా వస్తుంది అనేది కూడా కంప్లీట్ వీడియో పెట్టాను. సో ఇంకేమైనా చూడకపోతే మాత్రం డెఫినెట్గా చూడండి. ఆ వీడియో లింక్ కూడా ఈ షార్ట్ కిందనే ట్యాగ్ చేసి పెడతాను. సో డెఫినెట్గా క్లిక్ చేస్తే మీకు లైక్ మెయిన్ వీడియోకి నావిగేట్ అయిపోతుంది. సో డోంట్ ఫర్గెట్ టు వాచ్ ఎంటైర్ వీడియో. చాలా ఈజీగా మేకింగ్ ప్రాసెస్. మనం కేఫ్లో అది తింటూ ఉంటాం కదా బయట, సేమ్ టేస్ట్ వస్తుంది. సో కొంచెం కచప్ వేసుకొని మయో వేసుకొని తింటే ఉంటుంది, సూపర్ ఉంటుంది టేస్ట్ అయితే. సో డెఫినెట్గా ట్రై చేయండి. ట్రై చేస్తే మీకు ఎట్లా వచ్చిందో కామెంట్ సెక్షన్లో కామెంట్ చేయడం అస్సలు మర్చిపోవద్దు. అండ్ నేనైతే ఫర్ ద ఫస్ట్ టైం ఇట్లా చేసా. చీజ్ యూస్ చేసా, మయో యూస్ చేసా, అన్ని యూస్ చేసా. నార్మల్గా మనం ఆమ్లెట్ వేస్తాం కదా పాన్ మీద పెట్టి, జస్ట్ నేను లైక్ మధ్యలో కొన్ని వెజ్జెస్ పెట్టేసి చేసేదాన్ని. బట్ ఈసారి కొంచెం ప్రొఫెషనల్గా అన్ని యూస్ చేసి ట్రై చేసా.